자막 제공 및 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 광고를 포함하고 있습니다. 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 까마개도 무고무 짐 청군살에 반고무는 할 줄 아니 하굴며 사랑이야 이 힘을 맞고 덜일까 다 큰 자식 집에 두고 아버지가 밥을 빌면 땀이 욕도 할 것이오 바랍주울고 날치우니 행여와 병이 날다 여운이 그런 말씀을 나오소서 여보 아라 청아 너 이제 오는 말 어디서 들었느냐 너의 어머니 뱃속에서 베어 가지고 나왔느냐 네 성이가 울려있진데 한 두 집만 다녀오너라 십창이 고루파라 방비 날라 갈병에 헌베중은 장인배로 날 만남은 헌초발에 기도 없는 헌자고리 지고 만남은 심보선에 전부 그냥 둘러쓰고 바가지 옆에 끼고 바라가지 병신처럼 옆구름도 옆구름 쳐다발점에 응원 산에 해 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 우리 멋진 나를 낳고 조칠하네 죽은 후에 아무 보는 게 우리 부친 너를 안고 가비시며 동양자도 매겨 그만큼이나 자랐으나 아무 보는 우리 부친 와 널 길 저번이 없어 하필라 왔사오니 한술씩만 덜 잡수고 십실바 주십을 채운다 우리 멋진 종마을 험험네다 듣고 보는 수리들이 띠한 이승을 버리고 빡김치장을 애기지 않고 훌주며 고글먹고 가라오니 진정이었자오니 지른바 니 부친 나로기만 기달리니 니 저 혼자만 빡살이 까부친죠 내가 못뻔 내가 부친이 좋건지라 밖으로 손을 들고 밖으로 손을 들고 집으로 돌아올제 세차아 비어든바리 아까 내가 안아올때는 왕산의 해가 조금 비쳐더니 발소리가 충실다 오오오오오 제 과리 태용 다 오오오